প্রত্যেক আদিবাসী গ্রামকে জাহের থানের পাট্টা দিতে হবে। সঙ্গে আরও আট দফা দাবি নিয়ে দিসম আদিবাসী গাঁওতার জেলা সম্পাদক রবিন সরেনের নেতৃত্বে দুবরাজপুর বিএল অ্যান্ড এলআরও অফিস ঘেরাও কর্মসূচি দিসম আদিবাসী গাঁওতার সদস্যদের। সঙ্গে আট দফা দাবিতে আজ পাঁচ শতাধিক আদিবাসী গাঁওতার সদস্যরা দুবরাজপুর সারদা ময়দান থেকে একটি মিছিল করে বিএল অ্যান্ড এলআরও অফিসে পৌঁছান এবং বেশ কিছুক্ষণ তারা বিক্ষোভ দেখান। তারপর পাঁচ সদস্যের প্রতিনিধি দল আট দফা দাবি নিয়ে ডেপুটেশন প্রদান করেন। আট দফা দাবিতে আজ বীরভূম জেলার দুবরাজপুর ব্লকের চণ্ডীদাসপুর আদিবাসী গাঁওতার ডাকে দুবরাজপুর বিএল অ্যান্ড এলআরও অফিস ঘেরাও করল দিসম আদিবাসী গাঁওতার সদস্যরা। এদিন পাঁচ শতাধিক আদিবাসী গাঁওতার সদস্যরা দুবরাজপুর সারদা ময়দান থেকে একটি মিছিল করে বিএল অ্যান্ড এলআরও অফিসে পৌঁছান। এই মিছিলের নেতৃত্ব দেন দিসম আদিবাসী গাঁওতার জেলা সম্পাদক রবিন সরেন। তারা বেশ কিছুক্ষণ বিএল অ্যান্ড এলআরও অফিস চত্বরে বিক্ষোভ দেখান। তারপর পাঁচ সদস্যের প্রতিনিধি দল আট দফা দাবি নিয়ে ডেপুটেশন প্রদান করেন। আজকে যে ওনারা এখানে এইরকম ডেপুটেশন দিতে আসবেন, আমার কাছে কিন্তু কোনো খবর ছিল না। প্রথমত, আমাকে যখন দুয়ার সরকার চলছে, ওনারা এলেন আমার কাছে যে, "স্যার, আপনার সঙ্গে একটু বসতে চাই।" আমি তখন বলেছিলাম যে, "ভাই, এই মুহূর্তে সম্ভব নয়, কারণ দুয়ার সরকার চলছে, তো দুয়ার সরকার মিটুক, তারপর তোমরা এসো, তোমাদের সঙ্গে আমি অবশ্যই বসবো" আর কি। এটা গেল প্রথম কথা। দ্বিতীয়ত, খড়িমাটির যে লিজ টিজ দেওয়া হয়েছে, সেটা কিন্তু বহুদিন আগে দেওয়া হয়েছে। আর খড়িমাটির বেশ কিছু জায়গা দখল করে আছে, ওনারা সে পাট্টা চেয়েছেন। ওনারা, যেটুকু আমি খবর পেয়েছি, যেটুকু আমি জেনেছি আর কি, তাতে ওনারা যে জায়গাটা করেছেন, তাতে কিছু কিছু ভুল ছিল বলেই সেখানে করা যায়নি। যাই হোক, এখন ওনারা আসছেন, বলবো সেই সমস্ত ত্রুটিটাকে সংশোধন করে দাও, আশা করছি করে দেবে, দিতে পারবো আর কি। ওনাদের যেটুকু ত্রুটি যা ছিল আর কি, আমি যেটুকু যা খবর পেয়েছি, তাতে ওনাদের একটু ত্রুটি ছিল, একটু হয়তো নকশায়, হয়তো রায়তের সম্পত্তিতে ওনারা হয়তো পাট্টা চেয়েছিলেন, তাতে হয় না, এরকম বেশ কিছু জায়গা ত্রুটি ছিল। সেই ত্রুটিগুলো যাতে শুধরিয়ে নিয়ে ফের বলবো যে তুমি আবেদন করে দাও, আমার তরফ থেকে যতটুকু করা সম্ভব আমি করে দেবো। তাদের তাদের দাবিগুলি হলো, ভূমিহীন আদিবাসীদের পাট্টা দেওয়া হচ্ছে না, আদিবাসী পাট্টা হস্তান্তর করা হচ্ছে, প্রত্যেক আদিবাসী পাড়ায় মাঝি ধানের পাট্টা সুনিশ্চিত করতে হবে, প্রত্যেক আদিবাসী গ্রামকে জাহের ধানের পাট্টা দিতে হবে, সরকারি নিয়ম অনুযায়ী আদিবাসীদের পাট্টা দেওয়া থেকে বঞ্চিত করা হচ্ছে, খাস জমি খড়ি খাদান মালিকদের দেওয়া হচ্ছে, আরও ইত্যাদি। ᱟᱴ ᱫᱚᱯᱷᱟ ᱫᱟᱹᱵᱤ ᱱᱤᱭᱮ ᱱᱚᱰᱮ ᱥᱮᱴᱮᱨ ᱦᱩᱭ ᱞᱮᱱᱟ ᱵᱤᱮᱞᱟᱨ ᱚᱯᱷᱤᱥ, ᱫᱩᱵᱨᱟᱡᱽᱯᱩᱨ ᱵᱤᱮᱞᱟᱨ ᱚᱯᱷᱤᱥ ᱨᱮ᱾ ᱫᱟᱹᱵᱤ ᱫᱚ ᱢᱮᱱ ᱛᱟᱦᱮᱸ ᱠᱟᱱᱟ ᱡᱮ ᱡᱟᱦᱮᱨ ᱛᱷᱟᱱ ᱯᱟᱴᱴᱟ ᱧᱟᱢ ᱞᱟᱹᱜᱤᱫ, ᱢᱟᱹᱡᱷᱤ ᱛᱷᱟᱱ ᱯᱟᱴᱴᱟ ᱧᱟᱢ ᱞᱟᱹᱜᱤᱫ, ᱥᱟᱶ ᱥᱟᱶᱛᱮ ᱨᱳᱱᱟᱰᱟᱸᱜᱟ ᱥᱮ ᱪᱚᱱᱰᱤᱫᱟᱥᱯᱩᱨ ᱠᱚ ᱢᱮᱛᱟᱜ ᱠᱟᱱᱟ, ᱚᱱᱟ ᱪᱚᱱᱰᱤᱫᱟᱥᱯᱩᱨ ᱟᱹᱛᱩ ᱨᱮᱱ ᱡᱟᱦᱟᱸ ᱯᱟᱴᱴᱟ ᱧᱟᱢ ᱞᱟᱹᱜᱤᱫ ᱫᱤᱨᱜᱷᱚᱫᱤᱱ ᱫᱷᱚᱨᱮ ᱚᱸᱰᱮ ᱵᱚᱥᱚᱵᱟᱥ ᱮᱫᱟ ᱠᱚ, ᱚᱲᱟᱜ ᱢᱮᱱᱟᱜ ᱛᱟᱠᱚᱣᱟ, ᱡᱟᱭᱜᱟ ᱢᱮᱱᱟᱜ ᱛᱟᱠᱚᱣᱟ, ᱡᱟᱦᱟᱸ ᱫᱚᱠᱚ ᱪᱟᱥ ᱮᱫᱟ᱾ ᱚᱱᱟ ᱪᱟᱥ ᱡᱟᱭᱜᱟ ᱯᱟᱥᱮ ᱨᱮᱜᱮ ᱠᱷᱚᱲᱤ ᱠᱷᱟᱫᱟᱱ ᱢᱮᱱᱟᱜᱼᱟ᱾ ᱠᱷᱚᱲᱤ ᱠᱷᱟᱫᱟᱱ ᱦᱩᱭ ᱠᱟᱛᱮ ᱚᱱᱟ ᱠᱷᱮᱛ ᱠᱚ, ᱠᱷᱮᱛ ᱦᱟᱥᱟ ᱠᱚ ᱵᱟᱹᱲᱤᱡᱚᱜ ᱠᱟᱱᱟ᱾ ᱮᱵᱚᱝ ᱚᱱᱟ ᱞᱟᱹᱜᱤᱫ ᱯᱟᱴᱴᱟ ᱟᱵᱮᱫᱚᱱ ᱦᱩᱭ ᱞᱮᱱᱟ, ᱪᱟᱥᱵᱟᱥ ᱠᱚ ᱠᱚᱨᱟᱣᱟ ᱡᱟᱛᱮ ᱚᱱᱟ ᱠᱷᱚᱲᱤ ᱠᱷᱟᱫᱟᱱ ᱱᱚᱛᱮ ᱵᱟᱭ ᱞᱟᱦᱟ ᱦᱮᱡ ᱫᱟᱲᱮᱭᱟᱜ᱾ ᱠᱷᱚᱲᱤ ᱠᱷᱟᱫᱟᱱ ᱵᱟᱹᱭ ᱵᱟᱹᱭ ᱛᱮ ᱞᱤᱡ ᱮᱯᱞᱟᱭ ᱫᱟᱭ, ᱮᱯᱞᱟᱭ ᱠᱟᱛᱮ ᱟᱡ ᱜᱮᱭ ᱦᱟᱛᱟᱣ ᱮᱫᱟ, ᱡᱟᱛᱮ ᱵᱟᱭ ᱦᱟᱛᱟᱣ ᱫᱟᱲᱮᱭᱟᱜ, ᱱᱚᱣᱟ ᱞᱟᱹᱜᱤᱫ᱾ ᱮᱵᱚᱝ ᱵᱤᱮᱞᱟᱨᱳ ᱞᱟᱦᱟᱛᱮ ᱢᱮᱱ ᱦᱩᱭ ᱞᱮᱱᱟ, ᱵᱟᱭ ᱟᱸᱡᱚᱢᱮᱫ ᱠᱟᱱ ᱛᱟᱦᱮᱱᱟ, ᱚᱱᱟ ᱠᱷᱟᱹᱛᱤᱨ ᱛᱮᱜᱮ ᱛᱮᱦᱮᱧ ᱵᱤᱮᱞᱟᱨᱳ ᱴᱷᱮᱱ ᱫᱚᱨᱵᱟᱨ ᱞᱮ ᱦᱮᱡ ᱞᱮᱱᱟ᱾ ᱮᱵᱚᱝ ᱱᱚᱣᱟ ᱫᱚᱨᱵᱟᱨ ᱠᱟᱛᱮ ᱵᱤᱮᱞᱟᱨᱳ ᱛᱮᱦᱮᱧ ᱮ ᱥᱤᱠᱟᱹᱨ ᱠᱮᱫᱟ ᱡᱮ ᱵᱟᱝ, ᱟᱯᱮ ᱜᱮ ᱯᱟᱴᱴᱟᱧ ᱮᱢᱟ ᱯᱮᱭᱟ, ᱩᱱᱤ ᱫᱚ ᱵᱟᱹᱧ ᱮᱢᱟᱭᱟ, ᱡᱮᱴᱩᱠᱩ ᱢᱮᱱᱟᱜᱼᱟ ᱚᱱᱟ ᱩᱱ ᱦᱤᱞᱳᱜ 25 ᱛᱟᱹᱨᱤᱠᱷ ᱦᱤᱞᱳᱜ ᱦᱮᱡ ᱠᱟᱛᱮ ᱵᱤᱮᱞᱟᱨᱳᱭ ᱛᱟᱦᱮᱱᱟ, ᱟᱞᱮ ᱞᱮ ᱦᱤᱡᱩᱜᱼᱟ, ᱯᱞᱟᱥ ᱟᱢᱤᱱᱮ ᱛᱟᱦᱮᱱᱟ, ᱟᱢᱤᱱ ᱛᱟᱦᱮᱸ ᱠᱟᱛᱮ ᱚᱱᱟᱞᱮ ᱥᱟᱞᱟ ᱜᱚᱴᱟᱭᱟ, ᱩᱱ ᱦᱤᱞᱳᱜ ᱥᱚᱢᱚᱥᱥᱟ ᱥᱚᱢᱟᱫᱷᱟᱱᱚᱜᱼᱟ, ᱟᱥᱚᱜ ᱠᱟᱱᱟ᱾